목련꽃 그늘 김하인 8번째 시간. 베로니카 여관. 눈을 감으면 들린다. 천지에 눈 내리는 소리. 세탄 칼바람마저 눈에 덮여버린 듯 허공은 잿빛으로 고요했다. 탐스럽게 굵어진 눈송이는 가시나무에도 아카시아 나무 가시 위에도 찔리지 않고 절묘하게 내린다. 지상의 모든 날카로움과 빛깔리를 흰색으로 쌓은 듯 포옹하듯이 하나하나 덮고 쌓는다. 인형은 가늘게 눈을 뜨고 창밖을 바라보았다. 턱을 조금만 치켜들면 저 멀리 산중턱에 솟아있는 수녀원 건물과 그 건물이 날개를 펼치고 있는 듯한 좌우의 자작나무 숲이 보인다. 성체와도 같은 건물 창마다 켜져 있는 작은 아치형의 불빛, 그 안온하고도 맑은 불빛. 지금 자신이 그 빛의 영역 안에 있어야 하지만 그녀는 수녀원 산길을 내려와 계곡을 건너 산장 냄새를 풍기는 여관 2층 창문 속에 서 있다. 벽에 나무 처리가 많이 되어 있는 일본식 건물이었다. 언뜻 생각하면 수녀가 된다는 것은 비극적인 우울을 느끼게 하지만 그건 감상적인 사치이고 감정적인 허영일 뿐이다. 수녀가 된다는 건 삶을 맑고 정하게 살겠다는 용기와 결의를 가진 자만이 들어설 수 있는 길이다. 지금 자신의 뒤에서 벽에 등을 기댄 채 눈을 감고 앉아있는 재민이가 생각하는 그런 도피적인 길이 절대 아니다. 그 길은 온순하게 도전적이며 유순하게 집념적인 사람들이어야만 그 문 안으로 들어설 수가 있다. 재민아, 네가 아무리 그래도 나를 막지는 못해. 이 밤의 문은 굳게 닫혔지만 난 새벽이 올 때까지 내일 새벽 종소리와 함께 아침 5시에 모든 창문이 새롭게 불터지는 저곳으로 걸어 들어갈 거야. 더 이상 고집 부리지 마. 나는 수녀원이 저만치 보이는 이 창문 앞에서 이렇게 내 마음을 깨끗하고도 정갈하게 여미어 모으고 간절하게만 서 있을 거야. 기도로, 눈빛과 같은 흰 기도로 이 밤을 단정히 셀 거야. 인형은 가슴 앞에 두 손을 모은 채 기도와도 같은 폭설의 정경을 지그시 바라보았다. 저 눈송이는, 흰 눈송이들은 아마도 빛의 눈물이 결빙된 것이리라. 하늘의 정점에서 빛의 꽃잎들이 점점이 떨어져 지상을 깨끗하게 뒤덮는 것이다. 지상의 모든 아픔과 상처들을 토닥토닥 두드려주면서 아름다움과 순정한 하늘의 맑음을 고루고루 땅과 지켜보는 마음속에 쌓는 것이리라. 그러고 보면 이 눈은 어디서 본 것 같아. 그래. 그녀는 맑은 턱을 고요히 끄덕거렸다. 기석 씨를 따라 논산에 갔던 그날 밤. 그때도 이렇게 큰 눈이 내렸었지. 모든 눈들은 닮았어. 한결같은 하나의 일만 하지. 지붕을 하얗게 덮고 산 중턱과 길 위를 덮고 나뭇가지와 침엽수에도 눈꽃을 피게 하거나 포근히 내려앉지. 전신주에도 수직으로 쌓이고 들판에도 뚝길에도 얼음 밑으로 흐르는 냇물과 강물 위에도 소복소복 희디흰 하늘 마음을 부드럽게 쌓지. 세상에서 가장 그윽하고 아름다운 풍경은 새카만 칠흑의 밤에 소리 없이 내리는 눈이 빚는 정경일 거야. 지금처럼, 오늘 이 밤처럼. 모든 눈 닿는 곳이 카드처럼 변하지. 하늘이 이 땅과 세상을 얼마나 사랑하는지를 알고 싶다면, 보고 싶다면 이렇게 바깥에 눈 내리고 마음에도 소복소복 눈 쌓이는 것을
느낄 수 있는 사람일 테지. 이 깊은 밤의 하얀 축복을 이미 잠든 사람들과 앞을 보지 못하는 사람들, 상처로 가슴이 황폐해진 사람들 가슴 속으로 보낼 수 있다면 얼마나 좋을까? 모두가 마음이 맑아지고 깨끗해지며 착함 하나만을 가지고서도 세상을 단란하게 살고 도란도란 욕심 없는 소박함으로도 충분히 행복할 수 있지 않을까? 뒷벽에 기대고 앉은 재민의 낮고도 무거운 신음소리가 들려왔다. 지금 시간이 얼마나 되었을까? 새벽 1시는 넘었겠지? 이 방에 들어온 지는 좋기 너댓 시간은 흘렀을 테고 재민이는 몸부터 녹이자고 성화를 부렸었지만 난 창문 앞으로 곧장 걸어와 멈춰 섰어. 저녁을 들여왔지만 난 거들떠보지도 않았지. 내 결연한 의지를 재민이 내게 보여주는 거야. 이 방에 들어온 뒤부터 난 한마디 말도 하지 않았어. 내가 무슨 말을 할 수가 있겠니? 많은 말을 이미 했고 침묵 속에서도 진실의 말들이 전해지는데 재민이 넌 이제야 비로소 포기를 하는 듯 하구나. 그래, 네가 막아선다고 내가 여기서 돌아설 양이었으면 처음부터 이곳을 향해 한 발자국도 떼지 않았을 거야. 재민아, 너를 좋아하지만 사랑하지만 난 그 마음으로도 이미 충분히 좋게. 너에 대한 내 사랑이 작게나마 완성되었단 뜻이지. 그러니까 새벽 5시 수녀원의 천문이 열리는 시간에 나는 나의 자리로, 너는 너의 자리로 각자 되돌아가는 거야. 그러면 돼. 그러면 우리들도 저 눈 내리는 풍경의 일부처럼 깊게 평화로워질 거야. 그런데 말이야, 여기 여관에 들어왔을 때 나무로 만들어진 간판 이름이 좀 특별하긴 했었어. 베로니카 여관. 수녀원이 바라보이는 지점이니까 이 여관도 영향을 받은 것 같아. 이 여관 주인의 세례명일까? 아니면 수녀원에서 퇴소당한 여자가 여기 와서 집을 지은 걸까? 아무튼 이것은 수녀원과 관련된 곳임은 분명한 것 같아. 이를테면 수녀가 되고자 하는 딸과 그 어머니가 함께와 하룻밤을 묵는 곳, 수녀원 중앙문이 굳게 닫혔을 때 시간이 늦은 수녀가 하룻밤을 묵고는 이른 새벽에 발걸음을 재촉해 올라가는 곳. 아무튼 그런 느낌이 나는 참나무 향이 배인 정갈하고 은은한 여관이야. 세상에 이처럼 아늑하고 맑은 여관이 있다는 걸 몰랐다는 느낌이 또 다른 놀라운 은총처럼 날 행복하게 해. 재민이, 너도 나처럼 마음이 평화로워지길 바래. 누나, 머리칼 속에 찔러 넣었던 5 손가락을 빼내고는 재민은 그녀의 뒷모습을 바라보면 깊은 한숨을 내쉬었다. 어떻게 사람이 저렇게 장시간 동안 부동일 수가 있는 걸까? 정말로 저렇게 저 자세로만 밤을 보내려고 하는가? 재민은 기가 질릴 정도였다. 내 얼굴은 꼴도 보기 싫어서? 아니 그런 감정이 마음이 아닐 거다. 인영이 누나는 자신이 얼마나 확고한가를 온몸으로, 온 마음으로 시위하는 거다. 결국 나는 누나를 결국 막지 못하는 걸까? 몸은 여기 있지만 누나 마음은 이미 수녀원 안을 거닐고 있는가? 정말 이 밤이 얼어붙은 듯 보내고 난 뒤 난 결국 누나를 다른 세계로 건너가는 것을 무견히 지켜봐야 하는가? 재민은 하늘에 계신다는 분이 원망스러웠다.
하나님은 너무나 많은 아름답고 순결한 처녀들의 마음과 기도로 넘치게 사랑받고 계시지 않는가. 인영이 누나가 온 몸과 온 마음, 온 영혼, 생의 전부를 바쳐 사랑하지 않아도 이 세상의 수백만 수녀들이 이미 당신 한 분만을 흠모하고 사랑하지 않는가. 그런 점에서 당신은 너무나 욕심쟁이이고 잔인하기까지 하다. 인영이 누나는 내게 단 하나뿐인 사랑인데, 그리고 나 또한 그녀가 사랑하는 지상의 한 사람이란 걸 의심치 않는데, 그러면 당신께서 축복해 주셔야 하지 않는가? 우린 당신이 빚은 피조물이고 자식들이니 서로 사랑으로 행복해질 수 있도록 해줘야 하지 않은가? 그 점에서 나는 당신이 밉다. 너무나 싫다. 나는 당신의 사랑의 해품이 싫고 방종이 싫고 욕심이 싫고 그 사랑의 부요함이 싫다. 하지만 간청합니다. 당신께서 누나 마음을 움직여 주소서. 간구합니다. 누나는 내게 있어 아직 당신께서 모르시는가 본데, 누나는 내가 기뻐하고 행복할 수 있는 유일한 가슴입니다. 내가 얼마나 누나와 함께 사랑하고 살기 위해서 얼마나 노력해 왔는지 당신이 장님이 아니시라면 익히 아실 겁니다. 누나를 처음 본 그 이후로 난 누나에게 한 걸음 더 가까이 가기 위해 밥을 먹었고, 누나를 꿈속에서라도 만나기 위해 누나 생각을 하고 잠들었습니다. 눈꺼풀이 천근만근 무거워질 때도 누나의 미소, 누나에 대한 그리움을 분지른 성냥개비처럼 눈꺼풀 사이에 끼우고 열심히 공부를 했습니다. 코피를 흘릴 때, 붉은 피를 씻고 거울을 봤을 때, 거울 속에 제일 먼저 보이는 얼굴은 제 얼굴이 아니라 누나 얼굴이었습니다. 저는 제가 걸어온 길이 오직 누나를 향해서였다고 해서 당신이 시기심과 질투가 많아 이런 가혹한 밤을 맞게 한다고는 여기지 않습니다. 사람을 사랑하는 일, 적어도 단 한 사람만이라도 완벽하게 사랑하는 일은 궁극적으로 사랑인 당신께 닿는 길이란 것을 의심치 않습니다. 제 사랑을 맑고 정하게 하기 위해서라도 훗날 전 가난하고 약한 사람들을 돌보는 일을 마다하지 않겠습니다. 약속드립니다. 제가 한번 약속하면 어떤 일이 있다 하더라도 지키는 것을 당신도 잘 아시죠? 누나 맘만 돌이켜주신다면 당신 가슴속으로 뛰어든 누나 사랑을 제 쪽으로 돌려만 주신다면 제가 해내야 할 10분의 1, 아니 절반이라도 기꺼이 다른 사람들에게 보탬이 되는 사랑을 행하는데 쓰겠습니다. 훗날 의사가 되면 전 가난한 이에게 돈을 받지 않겠고 정기적으로 의료봉사도 꼬박꼬박 다니겠습니다. 만에 하나 그런 걸 보고 그들이 감사해 한다면 그 몫을 당신의 영광으로 돌리겠습니다. 당신이 정말 아프리카나 티베트의 오지 땅이라고 할지라도 의료 가방을 챙겨 줘보고 떠나라고 한다면 기꺼이 떠나겠습니다. 그러니 인영이 누나를 제게 돌려주십시오. 솔직히 전 제 마음과 제 노력만으로 누나의 사랑을 얻을 수 있으리라 믿었습니다만 그것은 저의 오만이고 부족한 자의 자만임을 고백합니다. 사랑은 신의 섭리에서 오는 햇빛과 물 같은 것임을 이제서라도 전 깨달았습니다. 그러니 제발 한번 봐주십시오. 이 세상을 사는 동안 다시는 당신께 그 어떤 부탁도 강구도 드리지 않겠습니다. 그 대신 이번 한 번만 당신께서
제 마음에 손을 얹어 축복해 주십시오. 장자가 아닌 제가 막내라고 할지라도 당신의 영광을 드러내는 데에는 장남 이상으로 신실할 것을 맹세합니다. 제 삶 전체로 당신을 찬미하겠습니다. 그러니 제발 누나가 절 향해 돌아설 수 있도록 해주십시오. 당신이 기꺼이 누나를 바오르의 정원의 한떨기 꽃으로 가둬 키우실 양이라면 저는 네, 죽겠습니다. 살고 싶지 않습니다. 결코 협박 드리는 게 아닙니다. 제 마음이 그러니 제 몸을 제 마음과 일치시키겠다는 뜻입니다. 왜냐고요? 왜 그래야만 하느냐고요? 아시지 않습니까? 목표, 아니 전 삶을 살아가야 할 방향을 잃었으니까요. 나의 나라는 누나이고 내가 들어야 할 목소리는 누나 입에서 흘러나오는 소리이며 내가 바라봐야 할 세상은 누나가 서 있는 등 뒤 배경으로 떠오르는 풍경이고 세계입니다. 지금은 당신보다 누나를 100배, 1000배 사랑하는 것이 당신께서 보시기에 제가 심히 불경스럽고 불쾌하실지라도 어떻게 하겠습니까? 제가 이미 누나에게 눈이 멀고 귀가 멀어버렸는걸요. 누나를 거두어가면 차라리 제 영혼과 몸도 함께 거두어 가시는 게 좋을 겁니다. 이렇게 간구하고 간청드렸는데도 누나가 이 공간을 나가 저 요새 같은 당신 성체 안으로 호련히 연기처럼 사라진다면 네, 전 그 순간부터 하늘 쪽으로 눈도 쳐들지 않겠습니다. 당신이 사랑이 많으신 분이라니요. 사람의 가슴과 삶 전체를 항무지로 만들어버리는 분이 당신이라면 전 도저히 당신을 용서할 수가 없습니다. 설사 훗날 제가 죽어 가장 깊은 지옥의 나락에 떨어진다고 할지라도 전 제가 사는 동안이라도 제가 가진 배악 전부를 당신에게 부려볼 것입니다. 제가 이토록 어리석습니다. 이렇게 말씀드리는 게 아닌데 이해해 주십시오. 제가 사랑을 잃을까, 누나를 잃어 제 삶 전체를 잃을까 벌벌 떨고 두려움과 공포에 가히 눌려 분별력이 없어져서였습니다. 하지만 제 마음을 투명하게 들여다보는 당신께서는 이미 아실 겁니다. 인형이 누나와 사랑을 하면서 그 사랑을 낳고 풍요롭게 기르고 그 사랑으로 주변 사람들과 세상을 제가 아름답게 할 수 있다는 것을요. 까닭에 당신께서 이번 한 번만 제 마음을 받아주소서. 제 청을 들어주소서. 전 허락하셨으리라 믿겠습니다. 당신께서 내 뜻을 읽었고 아름다운 응답으로 화답해 주시리란 것을 조금도 의심치 않겠습니다. 재미는 일어섰다. 이 방에 들어온 그 뒤부터 절망을 매번 확인하듯이 손가락 하나 까딱할 수 없다는 무기력감에 사로잡혔었는데 어느 순간 서 있는 인형 누나를 향해 가까이 가고 싶다는 용기와 힘 같은 것이 그의 가슴 속에서 솟구쳤다. 등을 보인 채 창밖만을 보고 서 있는 그녀. 재미는 그녀 옆 한 발자국 거리만큼의 비스듬히 섰다. 그녀 옆 얼굴을 바라보았을 때 그녀의 평화롭게 감긴 두 눈, 그녀 가슴 앞에 모아진 두 손을 보았을 때 그는 방안이 환해질 만큼 눈부신 느낌을 받았다. 아니, 그의 마음이 환해지는 느낌이었다. 어디서 보았던가. 분명 그런 그녀는 낯익은 모습이었다. 언제 그의 가슴에 새겨진 모습일까? 그는 소리 없는 탄성으로
눈꺼풀을 파르르 떨었다. 인형 누나의 그 모습은 재민이가 초등학교와 중학교 저학년일 때 매일 위로를 받았던 중곡성당 정원에 선 소녀 조각상과 느낌이 흡사했다. 단지 그 소녀가 세상으로 걸어 나와 세월이 더 흘러 지금의 인형 누나 모습으로 서 있는 느낌이 들자 재미는 거의 충격과도 같은 경이로움에 사로잡혀 그대로 얼어붙었다. 그토록 만지고 싶었지만 한 번도 희디흰 미소를 머금은 소녀상의 갸름한 얼굴에 손을 뻗쳐 손가락을 대보지 못했던 재민이었다. 몸은 사랑이었다. 마음이란 사랑이 만져지지 않으니까 부드러운 살로 몸으로 변해진 게 틀림없었다. 재미는 고요히 손을 들었다. 그리고 그녀의 희고 맑은 뺨을 향해 떨리는 손가락을 가없이 뻗었다. 그리고 자신의 손가락 끝으로 마음속에 든 사랑이 일제히 빠른 속도로 몰려가는 느낌이 드는 순간 그의 손끝이 그녀의 흰 뺨에 닿았다. 그 순간 그녀는 눈을 떴다. 섬광과도 같은 빛이 그녀의 깊은 가슴과 뇌수를 동시에 가르며 세상이 단 한 번의 제비돌기를 하듯이 변하는 느낌이 빠르게 그녀 가슴을 푸르게 적셔버렸다. 누나, 이제야 누나에게 닿은 느낌이야. 내 마음이 키운 사랑이 내 손끝을 통해 누나 몸에 닿은 것을 알 수 있어. 내 사랑이 눈부시게 누나 마음속으로 떨어지는 게 느껴져. 흰눈에 물결이 되어 쌓이며 가슴속에서 출렁거리는 게 느껴져. 그녀는 눈을 떴을 뿐 고개도 돌리지 않았다. 자신의 얼굴에 닿은 그의 손을 뿌리치지도 않았다. 역시 미동도 없었다. 단지 그녀 몸에서 움직이는 것은 단 하나. 그녀 맑은 두 눈을 투명하게 채우고 넘쳐나 뺨 위로 또르르 구르듯 흘러내리는 눈물이었다. 역시 그녀 몸에 재민의 손이 닿았지만 아프지 않았다. 전혀 불쾌하지도 않았다. 아니 눈송이 하나가 그녀 뺨 위에 내린 것 같았다. 그 눈송이 하나가 빛의 꽃잎을 피워내 그녀 마음을 화사하게 물들이고 그녀 볼빛을 분홍빛으로 젖게 만들었다. 경이로운 느낌이었다. 사람이 옆에 있음과 그 사람의 손이 한 사람에게 닿음이 이토록 아름답고 눈부시다니. 투명한 바람 한 줄기가 천천히 그녀의 눈밑과 뺨 그리고 턱과 입술을 향기롭고도 아스라이 쓸어가는 느낌. 아, 사람의 사랑만큼, 마음이 베인 사람의 몸만큼 찬연하고 빛나는 게 없구나. 신의 영역에 들어가지 않고서도 이런 느낌이 드는구나. 사람은 사람과 함께 더불어 살면서 이렇듯 맑고 눈부신 사랑을 세상 안에서도 할 수 있는 거구나. 신만큼 사람이 향기롭고 신 이상으로 사람의 사랑이 깨끗한 거였구나. 그것을 알게 해준 지상의 내 유일한 사랑이 역시 재민이 바로 너였구나. 그런 생각을 하면서도 그녀는 여전히 눈 내리는 창밖에 시선이 붙박혀 있었다. 저기 숲 어딘가에, 아니 저기 민가로 내려가는 산비탈 길목 어딘가에 눈사람이 세워져 있을 것만 같았다. 아니, 내가 그 눈사람인지도 몰라. 햇빛을 실은 그의 따스한 손이 내게 닿았을 때 내 마음이 호두알처럼 견고했던 내 결심이 한순간에 녹아내렸으니까. 그래서 내가 흘리는 이 눈물은 재민이를 사랑해서
내 몸 밖으로 흘려보내는 나의 마음과 나의 사랑이야. 살풋 미소를 머금은 그녀의 눈물이 볼을 만지는 재민의 두 번째 손톱을 타고 내려 그녀 발등 위로 뚝 하고 떨어졌다. 몸. 고요한 눈의 나라. 깊은 밤을 벗기면 아침의 어깨인 하얀 새벽이 드러나듯이 재미는 떨리는 손으로 인형을 감싸 쥐고 있던 마음의 단추를 하나하나 풀어나갔다. 그 소리는 가슴에 별이 떨어지는 소리처럼 명징하게 들렸다. 방 안에 마주하고 선 두 사람의 숨결만이 흰눈의 시선처럼 내렸다. 눈을 지려감고 선 인형은 살풋 앞니로 입술을 깨물고 있었다. 그녀 몸에서 한기보다 더 큰 투명한 떨림이 조금씩 파동쳐 밀려나왔다. 아프지 않기를, 제발 아프지 않기를. 재민이 네 손이 내 살갗 깊이 드리워졌을 때 가슴속 푸른 멍자국이 돋는 아픔 말고 축복처럼 햇살이 가득 꽃처럼 피어나기를. 내가 드러나는 만큼 재민이 네가 내 사랑임을 확인될 수 있기를. 네가 나의 운명이었기를. 네 앞에 이렇게 오롯이 서 있기 위해 그토록 많이도 두려워했었기를. 그걸 알고 싶어. 그걸 확인하고 싶어. 내 마음과 영혼을 다 드러나도록 너를 너무나 사랑한다는 것을. 그녀의 두 다리가 후들거렸다. 순간순간 그녀 전신이 세차게 와들거렸다. 창문 바깥 허공에서 눈꽃들이 제자리에 꽂혀 팽이 돌리는 세찬 바람이 다시 불었다. 그녀 몸에서 잎들이 떨어졌다. 그리고 은사시나무 같은 그녀 살갗이 그녀 몸의 영토가 빛을 머금으며 온전히 눈부시게 드러났다. 사랑이여, 얘까지 걸어오느라 얼마나 많은 밤과 낮의 껍질을 벗었겠는가. 인형은 소리를 느낄 수 있었다. 베로니카 여관 뒤쪽 계곡 얼음바다 밑으로 흐르는 맑디 맑은 물소리. 높은 하늘에 박힌 별 기퉁이를 스칠 때마다 더욱 창백해지는 흰 눈송이. 눈이 너무 많이 내려 너무 무거운 걸 하듯이 2층 창문 쪽에서 눈 쌓인 무게로 가지가 아래로 휘어지는 장대한 소나무 뿌리에 낮고 낮은 신음소리. 나는 없는 것 같아. 투명함으로 없어지고 사라지는 것 같아. 그런데 누가 나 먼저 맑게 눕는 것처럼 가슴의 높이에서 마음의 깊이까지 푸르른 광채를 바라는 내 몸을 길게 펴는 것일까? 어슴풀에 어둠이 고인 방바닥에 희고 푸른 그림자처럼 인형이 반드시 눕자 창가에 어린 흰 눈빛과 침엽수림에서 흘러들었을 방 안의 솔빛이 함께 출렁거렸다. 인형의 소복한 나신이 빛의 배처럼 어스럼한 바닥 위에 눈부시게 떠 있었다. 재미는 그녀 몸을 향해 손을 천천히 뻗었다. 마치 그녀 몸에서 예를 다하여 자신의 손을 바치듯이 그녀 어깨를 향해 다가선 곡선진 살결 하나를 다정하고 따스하게 감싸쥐었다. 그녀 어깨가 파득 떨리다가 그 떨림이 숨을 놓듯이 그의 손바닥 안에서 멎었다. 그의 손은 한없이 조심스러웠다. 하얀 달과 상연 달이 빛의 둥근 밑둥으로만 구름 사이를 헤쳐가듯 다정했다.
그녀의 가늘고 긴 팔을 부드럽게 쓰다듬다가 멈춰섰다. 잠시 재민의 손이 갈 길을 잃은 듯 주저했다. 마치 손이 아니라 그의 마음으로 그녀 몸을 만지다가 마음을 잃어버린 듯이 대체 무엇을 망설이는 걸까? 그녀의 흰 살결 위에 더딥혀진 투명한 그 마음을 벗길 수 있는 매듭을 그는 못 찾은 것일까? 그녀 살갗에서 미열을 일으키는 손이 다시 움직였다. 어느 순간 감촉의 세계에서 사라졌다 싶었는데 비처럼 호공으로 날아오른 손이 부드럽게 그녀 머리카락 숲 사이로 들어왔다. 밤의 그림자와 바람의 그림자로 헝클어진 그녀 생각을 곱게 쓰다듬듯이 그의 긴 손가락이 머리카락 사이를 고요히 거닐었다. 앞머리카락을 따라 걸어 들어가다가 다시 빛나는 그녀 이마 위로 대나온 그의 손끝이 그녀 눈썹과 눈꼬리 사이에서 천천히 맴돌았다. 그녀의 속세계를 내려다보는 재미는 아주 아름다운 꿈을 꾸는 표정이었다. 눈부시게 빛나는 그녀 몸의 궁전. 그의 손 아래는 맑은 느낌의 눈의 정원이었다. 몸은 마음의 성전이었다. 몸속에는 가슴이 있고 가슴 속에는 마음이 있고 그단 위에는 사랑이 있다. 사랑의 광채가 푸르게 혹은 붉게 전멸하고 바란다. 가슴 깊숙이서 몸을 향해 생명을 비추는 등대처럼 표정의 밝음과 몸의 경쾌함을 부르는 긴 손짓처럼 재미는 비로소 그리운 나라에 마음의 첫 발을 내린 느낌이었다. 그 환희로움, 폭발 직전의 기쁨과 슬픔이 가슴속에서 연신 폭죽을 터뜨리고 있지만 간간히 고요 속에 깊이 누운 그녀처럼 재민 또한 순간순간 손이 떨릴 뿐이었다. 사랑을 느끼는 그의 표정은 고요하고 깨끗했다. 그녀의 애틋한 마음이 그 마음이 가진 감정의 문양과 정서의 결이 그의 손가락에 쓸려졌다. 그의 손끝에 실린 그의 마음이 쉼없이 떨며 끊임없이 그녀 몸에 배어나오는 그녀 마음과 그녀 사랑에 경배를 하는 것이다. 육체에서 팔끝에 부채살처럼 펴진 5 손가락을 가진 손은 마음과 사랑을 타인에게 건너게 하고 옮길 수 있다. 손은 사람과 사람 사이를 이어주는 경이로운 다리이고 몸과 마음을 만나게 한다. 태고였을 때부터 사람의 손은 땅을 향하면 노동이지만 하늘을 향하면 신성의 불빛을 켜는 촛대가 된다. 신이 사랑을 닮으라고 인간에게 달아준 그릇 같은 것이다. 5 갈래로 꽂힌 흰 촛불의 흔들림, 그 빛이 허공에 퍼뜨리는 밝음의 은은한 미소. 재민은 그 빛나는 작은 5 잔을 들어 하늘의 태양과 별빛과 바람과 달빛과 비를 담아 그녀의 가슴에, 배에, 다리에, 어깨에, 가늘고 긴 목에 천천히 부었다. 경이로운 자제력이었고 드러난 사랑에 대한 순종의 예의였다. 그의 가슴은 욕망으로 폭발할 것처럼 들뛰었다. 하지만 그의 마음은 서늘한 푸른빛으로만 가득했다. 그녀는 아름답고 순결했다. 함부로 범접할 수 없는 고요와 숨결을 덮은 그녀는 그의 손이 움직이는 대로 눈을 감은 채 마음을 이동시켰다. 온몸이 안개의 바다가 된 듯 아득했다. 어느 순간인가 그의 손이 자신의 가슴을 부드럽게 매만지는 순간이었다. 인형은 아 하고 빛이 쓰러지는 탄성을 소리 없이 내질렀다. 그녀의 감은 2 눈 안에서 한 무리의 은빛 너울거림이 반뜩이며
퍼져 올랐다. 수십 마리의 실크나비 떼었다. 그녀 무의식의 경계에서 떠올랐을 그 실크나비들은 예전처럼 빛의 분말을 뿌리는 날개짓을 하다가 그냥 잠재의식 속으로 사라지지 않았다. 마치 이제는 생명을 다한 듯 그녀 의식의 허공 위에서 확연히 꽃잎이 뚝뚝 떨어지듯 한 마리씩 추락하였다. 추락한 날개의 빛은 삽시간에 검어졌고 소멸되었다. 마지막 실크나비의 파닥거림까지 완전히 멎자 다시 검은빛과 흰빛의 전멸이 그녀 망막과 눈꺼풀 사이에서 불꽃처럼 튀며 소용돌이를 일으켰다. 정말 그의 손은 아프지 않았다. 고즈넉하고 감미로웠다. 가슴 속의 상처가 헤집어지는 게 아니고 처음부터 그 상처는 없었다는 듯 그가 만지고 쓰다듬을 때마다 새살처럼 맑게 아물려졌다. 비로소 그녀 살까 떨림 속으로 기쁨이 스며올랐다. 아니 그의 손가락 끝에서 깃털과 물방울이 하나씩 떨어지고 끌려지면서 그녀 몸속에 든 사랑의 파고를 부드럽고도 충만한 기쁨과 눈부심으로 점차 일렁거리며 눕혀나갔다. 그녀 숨결이 불씨를 머금으며 뜨거워졌다. 그의 맑은 손이 그녀 뺨을 천천히 매만질 때는 달빛을 느꼈고 어깨에서 가슴 쪽으로 내려올 때는 바람 내음이 났다. 그녀 가슴을 손이 살포시 덮을 때는 그녀 마음속에선 비가 빗방울 하나를 투명한 품에 안고 가볍게 우는 듯한 흐득거리는 소리가 났다. 허리선을 따라 미끄러지듯 내려올 때는 그녀 감은 눈 속으로 별빛이 쏟아져 내렸다. 그리고 그의 손이 다리를 스칠 때는 해의 갈기가 붉은 꽃잎이 되어 뚝뚝 떨어지는 것처럼 피부결이 줄을 이뤄 꼬아지고 뒤척거려질 만큼 뜨거웠다. 두 사람 모두 전부 다 드러난 몸에서는 처음이었다. 그만큼 경이로웠으며 그만큼 서로 떨고 있었다. 인형은 맑고도 아름다운 감정만으로 울고 싶었다. 너무나 떨리고 너무나 행복해서였다. 지금 나는 무엇이 되어가는 걸까? 마음으로만 변한 듯도 하고 온전히 몸의 투명함으로 변해진 것도 같아. 그녀는 어느 순간 맑은 호수 위에 떠 있었고 금빛 잔디가 깔린 푸른 숲속의 난길을 맨발로 걷는 것 같았다. 한겹 맑은 살갗 위에서 흠없는 사랑이 만져진다는 것은 얼마나 놀랍고 신비로운가. 왜 태어났고 무엇 때문에 그토록 노력하고 아파했는지, 나는 누구이고 너는 누구인지 그 의문조차 투명하게 보이고 감촉되어지는 듯 했다. 일생에 단 한 번 열리는 시간의 꽃이 붉은 잎새를 벌리며 피어나고 있었다. 맑은 마음과 투명한 영혼과 깨끗한 몸으로 이루어진 한 세계와 또 한 세계의 만남이었다. 누구와 비교할 수도 없고 지금껏 존재하지도 않았으며 앞으로도 없을 유일무이한 마음을 가진 그녀가 재민 앞에 강물처럼 맑고 순하게 누워 흐르고 있었다. 떨림과 숨결이 가득한 흰 갈대숲과 바람의 쓸림과도 같은 흰 살결의 출렁거림. 인형은 날아가는 짧은 탄성을 입술 끝에 가볍게 머금었다. 너무나도 지난했던 모든 아픔의 봉인은 완전히 풀렸다. 그녀가 눈을 떴고 미소를 지으며 두 팔을 뻗어 올렸다. 그리고 그의 목을 자신에게로 세차고도 깊숙이 워락 당겨 안았다. 기쁨이 슬픔을 실었다.
아름다움이 맑음을 태웠다. 이제 어디로든 함께 가자. 세상의 끝이든 마음의 끝이든 몸의 끝이든 우리 이제 밤이 새벽으로 실려가듯 모든 것을 맡기고 본능과 욕망까지도 아름답고 순수한 자연이 되자. 재미는 천천히 그녀의 마음 위에 몸을 실은 채 그녀 가슴을 자신의 가슴으로 부드럽게 덮었다. 너무나 그리웠다고 말하는 입술, 너무나 보고 싶었다고 말하는 입술, 너무나 사랑한다고 말하는 재민의 입술이 그녀의 이마와 볼, 그리고 깃불과 가늘고 긴 목에 붉은 단풍잎처럼 떨어졌다. 밑에 있는 그녀 몸과 마음은 가을 숲처럼 아름다웠다. 재민의 입술이 그녀의 가슴 중심을 깊게 담았다. 그녀 가슴 끝에 핀 꽃 하나를 입안 가득 머금었다. 그의 부드럽고 맑은 혀가 누나를 부르듯 오래오래 이렇게 불러보고 싶었다는 듯 그녀 가슴의 끝을 촉촉하게 감았다. 세상에 누나란 모국어처럼 부드러운 맛이 있을까? 초승달이 태운 빛의 선, 싱그러운 복숭아를 한 입 베어 먹었을 때, 그리고 아기가 엄마 젖을 빨 때, 그리고 소녀 머리카락에서 불어오는 향기로운 바람이 뺨을 스칠 때, 누나가 품고 있는 그리움이 재민의 목젖을 적시고 가슴으로 내려간다. 누나, 사랑해. 정말 사랑했고 앞으로도 사랑할 거야. 너무 기뻐. 마치 내 입에 누나 가슴 속의 눈부심을 한 줄기 빛으로 길어 마시는 것 같아. 누나의 우물같이 깊었던 슬픔에서 떠올린 맑은 물맛이 느껴지는 것 같아. 누나의 기쁨과 슬픔의 진액이 투명하게 걸려져 내가 누나에 대한 내 그리움을 마음껏 마시는 것 같아. 재민 입술이 마치 그녀 가슴 끝에서 피어난 부드러운 꽃처럼 입술을 뗄 줄을 몰랐다. 인형은 마음이 몸 밖으로 환하게 피어났다. 온몸이 투명하게 열려지는 것 같았다. 자작나무 같은 그의 맑은 등을 은사시나무 가지 같은 두 팔로 그녀는 꽉 끌어안았다. 창문 밖의 눈송이가 모두 불꽃잎이 돼버린 듯 너무나 뜨거웠다. 파들파들 떨리는 그녀 손이 그의 등줄기를 타고 올라 그의 굳건한 뒷목과 그의 뒷머리 숲을 빠져나오는 붉은 바람을 콱 움켜쥐었다. 정신이 사라지는 것 같았다. 아득히 먼 쪽으로 평화스런 선 하나를 넘어 저 밖에 흰눈이 저렇게 내리는 것은 뜨거운 태양이, 투명한 태양이 이 방 속으로 들어오는 것을 예비한 것이리라. 인형의 몸 전체가 세차게 파닥거리듯 꿈틀했다. 그녀 살갗 세포가 낱낱이 열리며 투명한 불꽃을 피워 올렸고 동시에 그녀 몸 위에 쌓인 나무 둥지처럼 재민의 몸이 뜨거움으로 타들어갔다. 내뱉은 숨결이 뜨거움으로 바로 귀화되었다. 그녀가 허리를 꿈틀 움직이고 그의 다리가 조금만 움직여도 인형의 몸엔 불비가 떨어져 그 뜨거움에 의식을 잃어버릴 것만 같았다. 이 날을 위해 그토록 내가 힘들어 했었던가. 재민이 네가 내 사랑으로 오기 위해 그토록 무소리가 져 내릴 만큼 내 마음과 몸이 그리 오래 저리고 끔찍하게도 아팠었던가. 이젠 한치의 의심도
다 타버렸다. 결국 모든 건 재민이 네가 내게 이렇게 정면으로 걸어오게 하기 위해서였어. 어떤 사람도 오지 못했던 내 마음과 몸과 내 영혼이 일직선의 빛처럼 통하는 이 아름답고 순결한 눈 쌓인 밤의 문을 열고 내 속으로 흠없이 네가 들어오기 위해 푸른 불꽃을 나뭇잎 그림자처럼 일렁거리며 그토록 많은 불면과 아픔의 밤들이 서성거렸었던 거야. 믿을 수 없어. 내가 이토록 환해지다니. 네가 내게서 벗겨낸 것은 무엇이었을까? 내 젖은 슬픔을 벗겨 이토록 보송보송한 기쁨이 드러나도록 그 무겁고 둔중했던 내 절망을 벗겨서 민들레 홀씨가 하늘 가득 햇빛처럼 날아가는 환한 희망을 드러나도록 재민이 네가 나의 존재의 껍질을 맑게 벗겨준 거구나. 하지만 무섭다. 재민아, 새롭게 무섭다. 내가 내 안에 쌓아오고 모아온 기쁨이며 그리움, 아픔, 고통, 그리고 기다림과 절망의 시간과 세월까지 전부 다 커다란 가슴 가마솥에 들어가 한꺼번에 뒤섞이며 데쳐지고 튀겨지고 있는 것처럼 네가 내 안으로 처음 와주는 것이 너무나 떨리고 너무나 기쁘고 너무나 무섭고 너무나 기다려지면서도 처음이 무섭다. 마치 하나의 별이 파괴되는 것 같을 거야. 이후 또 하나의 푸른 기억이 반짝하고 내 가슴 속에 영원히 떠오를 것만 같아. 내가 거느려 온 모든 감정들이 내 가슴 울타리를 박차고 일제히 푸른 초원을 향해 방목되는 것처럼 나는 그렇게 일순간 텅 비어지면서 너로 인해 우주의 자유로움으로 다시 충만해질 것만 같은데 재민이 너는 정말 너무나 오랫도록 몸을 인내하는구나. 이토록 뜨거운 가슴의 몸을 가지고서 참아내기 힘든 화산과 용암이 들끓는 이 정염의 입구가 열렸는데도 내가 널 쉼없이 간절히 원하는 이 순간에서도 아주 서늘한 슬픔과 기쁨이 교차하는 눈빛과 명징하고도 맑게 느껴지는 입술로 참으로 아름다운 몸의 얘기를 내 온몸, 내 온 마음 가득 담아내주는구나. 그녀의 감은 눈 속으로 언덕에 확 피어나듯 서 있는 만개한 목련나무, 눈꽃처럼 날리는 저 무수한 목련 꽃잎들. 인형은 흰 턱을 번쩍 허공으로 쳐들었다. 바닥에서 그녀 뒷머리가 하늘로 솟구쳤다. 짧은 토막 호흡을 삼키고는 그녀는 눈동자를 크게 떴다. 눈부시게 매끄러운 물고기 한 마리가 그녀 속으로 천천히 미끄러져 들어왔다. 그리곤 그 물고기가 그녀의 마음벽을 빛처럼 뚫고 들어왔다. 그 광채, 그 밝음, 천지가 멈췄다가 바람의 줄에 의해 풀려나는 것처럼 다시 형체와 색채가 선연히 살아나고 청개의 달과 별들의 빛의 운행이 자연스럽게 새로이 이루어지는 그 강하고도 눈부신 느낌이 빗살처럼 그녀 마음과 몸의 경계까지 동시에 꿰뚫으며 퍼져나갔다. 바람 같은 그의 몸이 움직일 때마다 같이 흔들리는 물풀의 움직임. 물풀 밑에 수면을 비워낸 물의 뿌리도 함께 흔들리는 움직임. 그리고 흰눈이 녹은 푸른 물그림자가 하늘의 손가락을 가지고 해적거리는 듯한 고요의 소리. 그녀의 푸른 마음 속으로 물고기 한 마리가 쉼없이 빛의 광채를 바라며
명징하게 헤엄치고 다녔다. 근육과 힘살에 달린 그의 지느러미와 꼬리가 움직일 때마다 그녀의 마음벽은 아프고도 그 아픔이 빗살의 기쁨으로 확 퍼져나가고 다시 아프고도 연이어 꽃잎들이 일체히 허공으로 날아가는 느낌들이 그녀의 몸 가득 눈처럼 쌓이고 그 눈이 느낌으로 녹아 마음속에 맑게 고이는 것을 그녀는 느꼈다. 사랑이여. 몸은 그리운 마음을 청겹이나 두르고 이 신비로운 떨림을 허공 속으로 산화시키기 위해 피어나 있었던가. 그녀의 마음벽을 허물듯 요동치던 은빛 물고기 한 마리가 갑자기 빛을 온몸으로 풀어내리며 어느 순간 멈추었다. 인형은 절벽 끝으로 끝없이 추락하는 것처럼 아득했다. 그 물고기를 감싼 사방의 벽이 평화로움으로 물들었고 떨어지는 흰 꽃잎처럼 뜨거움을 덜어내며 하얗게 식는 숨결 소리가 그립게도 아득했다. 또한 이전과 이후의 세계를 가르는 푸르른 시간의 강, 그리고 죽을 때까지, 아니 죽어서도 잊지 못할 그리운 사랑. 그의 마음이 그녀 마음 위에서 조용히 움직임을 거두고 재처럼 가벼워지며 그녀 몸 위에서 날아갔다. 그녀 귀와 머리칼 뒤로 머리를 떨군 재민의 머리카락을 인형은 천천히 쓰다듬었다. 눈물이 났다. 그녀의 소리 없는 눈물은 미소와 별빛이 어린 것처럼 형체가 또렷했다. 그녀의 눈물은 찰랑거리는 슬픔이 기쁨의 방울을 몸 밖으로 튕겨낸 것이었다. 마음이란 빛나는 욕조에 사랑을 들여놓고 씻기는 행위가 바로 눈물을 만들어낸다. 그 기쁨과 슬픔, 웃음소리와 울음소리가 함께 높은 곳에 올라가면 다 물방울이 되는 것처럼 눈물은 가슴의 정점까지 올라가서야 사랑의 낱낱의 감정들이 무게를 다해 떨어져 내린다. 혹은 가슴과 목과 눈동자 밑까지 차올랐다가 마음 밖으로 넘쳐나고 눈 밖으로 흘러내리는 것이리라. 인형은 행복했다. 그녀의 마음속에 들어온 은빛 물고기는 영원히 그녀와 함께 살아 움직이면서 기쁨과 슬픔의 광채를 발하리라. 그녀는 슬며시 미소 지었다. 누가 몸이 속이라고 말하고 세상이라고 말한 거니? 재민이 네 몸이 닿을수록 네 마음에서 흘러내린 빛으로 내 몸이 더욱 깨끗해지고 눈부셔졌는데 내 몸은 이렇게 빛으로만 가득한데. 인형은 자신의 마음 위에 엎드려 있는 그의 등을 천천히 어루만지며 살짝 고개를 돌려 그의 귓가에 따스한 숨결을 풀어놓았다. 사랑해. 그 순간 가까운 하늘에서 날아온 종소리가 창문을 두드렸다. 새벽 5시. 산 중턱에 있는 수지 수녀원에서 기상을 알리는 첫 종소리가 적설의 흰 세상 위를 날개짓히듯이 날아와 그들이 있는 방 안의 깃털처럼 가득 떨어져 내렸다. 여전히 내게 너의 모습 점이 맞추던 밤 편안한 쉴 곳이 되어주던 너 그 자리에 항상 서 있어.